나는 지금 너무 행복하고 감사하다. 나에게 다양한 경로를 통해 지속적으로 점점 더 많은 돈이 들어온다. 나는 100억 원을 소유하게 되어서 너무 행복하고 감사하다. 나는 계속해서 여러 소득원을 통하여 더 많은 돈이 내게 오고 있어서 행복하고 감사하다. 나는 날마다 점점 더 풍요로워지고 있다. 나의 돈은 내가 자는 동안에도 지속적으로 들어온다. 돈은 끊임없이 나에게 순조롭게 순환한다. 나는 부를 통해 내가 원하는 최고의 것을 누릴 것이다. 나는 부를 통해 내가 사랑하는 모든 사람을 도울 수 있다. 나는 나의 돈을 현명하게 투자한다. 돈은 내가 생각지도 못한 다양한 방법으로 흘러들어온다. 나는 나의 삶의 풍요로움을 누릴 자격이 있다. 나의 부와 번영은 내 안에서 빛나고 있다. 나는 긍정적이고 풍요로운 삶을 살아간다. 나는 항상 나의 돈에 감사하고 관대하다. 돈은 끊임없이 나에게 흘러들어온다. 나는 나가는 돈보다 들어오는 돈이 더 많다. 나는 매일매일 흘러들어오는 나의 돈을 기꺼이 맞이한다. 나는 삶의 모든 면에서 풍요롭고 여유롭다. 나는 부자이다. 내 삶은 여유로우며 생활은 부유하고 풍요롭다. 나에게는 부자가 될 마땅한 권리가 있다. 나의 번영이 다른 이들을 더욱더 풍요롭게 할 것이다. 나의 삶은 내가 원하는 만큼 부의 풍요를 누리고 있다. 나는 나에게 오는 어마어마한 돈과 풍요를 얼마든지 받아들일 것이다. 나의 돈은 나를 위해 더욱더 큰 부와 풍요를 가져다 주고 있다. 내가 지출하는 모든 돈들도 더욱더 큰 부와 풍요를 가지고 내게 다시 돌아온다. 나는 돈을 버는 것은 쉽고 즐겁다. 나는 돈을 당연히 감사하게 받아들인다. 나는 돈을 사랑하며 돈도 나를 사랑한다. 부자들의 좋은 습관들을 배우는 하루하루에 감사하다. 나는 돈도 있고 시간도 있는 시간 부자가 되었다. 돈은 나의 삶 속에 자유롭게 흘러 들어온다. 나는 내가 평생 쓰고도 남을 충분한 재력이 있음에 감사하다. 모든 곳에서 모든 사람들로부터 나에게 돈이 들어오고 있다. 나는 부의 추월차선을 타고 모든 돈이 나에게 흘러 들어오고 있다. 나는 이 모든 것을 충분히 받을 만큼 가치 있는 사람이다. 나는 부유하다. 나는 부자가 될 가치 있는 사람이다. 나는 부를 통해 내가 원하는 최고의 것을 누릴 것이다. 나는 날마다 모든 면에서 점점 더 좋아지고 있다. 나는 날마다 점점 더 풍요로워지고 있다. 나는 날마다 점점 더 풍요로워지고 있다. 나는 내가 원하는 모든 것을 끌어당길 수 있다. 나는 내 삶의 모든 면에서 성공한다. 나는 내 삶의 모든 면에서 성공한다. 나는 명확한 꿈과 목표를 가지고 있고 그것이 정확히 언제 어떻게 실현될지 잘 알고 있다. 나는 성공한 사람이다. 내 마음은 사랑으로 가득하다. 나의 삶은 날마다 점점 더 평온해지고 있다. 모든 문제가 물 흐르듯 가장 자연스럽게 풀어진다. 나는 모든 일에 결과가 좋다. 나는 마음을 열고 우주의 모든 풍요를 받아들인다. 내가 바라던 삶이 펼쳐져 있어 너무 감사하다. 나는 무한한 가능성을 가진 사람이다. 나의 몸과 마음은 날마다 점점 더 조화를 이루고 있다. 나는 나 자신을 존중하며 내 곁에는 나를 지지하고 사랑하는 사람들이 늘 존재한다. 나는 만나는 모든 사람의 인생을 풍요롭게 한다. 나는 무엇을 경험하더라도 언제나 안전하다. 나는 날마다 모든 면에서 점점 더 좋아지고 있다. 나는 시간, 돈, 기적 부자이다. 나는 내가 꿈꾸는 일을 하며 산다. 나는 끊임없이 배우고 바람직한 가치를 나눈다. 나는 연민의 마음으로 주변을 살뜰히 돌보며 내가 가진 것을 베푼다. 내가 지금 말하는 순간 모든 것이 다 좋아졌다. 나는 건강해졌다. 나는 건강해졌고 내 삶은 풍요로워졌다. 새해 날은 오늘 시작되었다. 나는 모든 것이 좋아진다. 나는 나의 일에서 아주 많은 성공을 이룬다. 나는 나 자체가 기적이다. 나는 사랑받는 사람이다. 나는 내가 원하는 것을 얻을 가치가 있다. 나는 나에게 오는 모든 좋은 것들을 받아들인다. 내가 바라는 모든 것들은 모두 이루어지고 있다. 나는 스스로를 번영하는 사람들로 둘러싸이고 있다. 나의 세상에서는 모든 일들이 순조롭다. 내가 하는 모든 일이 다 잘된다. 내 몸의 세포가 날마다 회복하여 날마다 건강해진다. 나는 손대는 것마다 성장하고 번창한다. 나는 명석한 두뇌를 가지고 있다. 내가 살아가기 위해 필요한 모든 것이 언제나 충족하게 따라온다. 나는 최고가 될 자격이 있다. 나는 진정으로 성장하는 것이 행복하다. 나는 자신감이 무한하다. 나는 오늘을 살아가고 있음에 감사한다. 내가 바라던 삶이 펼쳐져 있다. 나는 내가 발전하는 과정을 즐기고 있다. 나는 늘 올바른 결정을 내린다. 내 안에는 성공을 위한 모든 것이 갖춰져 있다. 나는 내 삶에 감사한다. 나는 나 자신을 믿는다. 나는 날마다 모든 면에서 점점 더 나아진다. 나는 모든 것이 좋아진다. 나의 운명은 점점 더 좋아진다. 나는 즐거움과 기쁨으로 가득하다. 나는 사랑받는 사람이다. 나는 원하는 것을 다 가졌다. 나는 에너지가 넘친다. 나는 사랑이 가득하고 긍정적인 사람들을 끌어들인다. 나는 모든 문제의 해결책을 가지고 있다. 나는 내가 사랑하는 일을 하고 내가 하는 일을 사랑한다. 나는 내가 원하는 것을 의도하면 모든 것을 다 이룰 수 있다. 나는 매력 있다. 나는 도전을 두려워하지 않는다. 나의 삶은 점점 밝아지고 풍요로워진다. 내 인생은 특별하다. 나는 진정 행복하고 온전한 상태이다. 나는 실패에 대한 두려움이 없다. 나는 아이디어가 계속 나온다. 나는 살아있다는 사실에 감사하다. 나는 모든 문제를 쉽게 해결할 수 있는 지혜가 있다. 나는 여유를 갖고 일한다. 나는 남과 나를 비교하지 않는다. 나는 쓰러져도 무조건 다시 시작할 수 있다. 나는 감정을 다스리는 사람이다. 나는 성숙하다. 나의 삶은 우주의 힘으로 조화롭게 잘 살아간다. 나는 항상 딱 맞는 때에 딱 알맞은 장소에서 꼭 필요한 사람으로 필요한 일을 한다. 내가 하는 모든 일들이 다 잘되고 있다. 나는 특별한 사람이다. 나의 모든 경험에는 배울 것이 있다. 나는 모든 것을 해낼 것이라고 굳게 믿는다. 나는 타고난 재능을 가지고 있다. 나는 대체될 수 없는 소중한 사람이다. 나는 뛰어난 체력을 가지고 있다. 나는 오늘부터 내 꿈에 한 발짝 더 가까워진다. 나는 무엇이든 얻을 수 있다. 내가 내닿는 모든 발걸음에는 강한 성공의 힘이 있다. 나는 믿음으로 내 인생을 안전하게 이끈다. 앞으로 나의 멋진 삶이 설레이고 기대된다. 나는 매일매일이 기대된다. 나는 끌어당김의 법칙을 잘 알고 있고 실행하고 있다. 나는 내가 원하는 것을 끌어당길 것이다. 나는 무엇이든 배우고 해낼 수 있다. 나는 내 삶을 가장 응원한다. 나는 소중한 꿈을 다 이루었다. 나는 진정한 나의 모습으로 살아도 괜찮다. 나는 지금 당장 엄청난 행운과 좋은 기회를 받아들일 준비가 되어 있다. 나는 나의 하루를 좋은 습관들로 채워간다. 나는 내 꿈을 이루기 위해 충분한 자질을 갖추고 있다. 나는 한번 한다면 하는 사람이다. 나의 삶과 주변에는 늘 사랑이 넘쳐 흐른다. 나는 매일 발전한다. 나는 나를 창조한 무한한 힘의 도움을 받고 사랑받고 있다. 지금 나는 충분히 잘하고 있고 앞으로도 잘 될 것이다. 나는 모든 면에서 긍정적이다. 나는 가능성이 무한하다. 우리 가족은 모두 건강하고 행복하다. 나는 사람을 끌어당기는 힘이 있다. 나는 나의 노력을 알기에 무조건 해낼 수 있다. 나는 그 어떤 어려움이 온다 해도 해결할 수 있는 능력이 있다. 나는 내 인생을 즐기고 있다. 나는 나의 삶의 목적들을 느끼며 받아들이고 실천한다. 나에게 일어난 일들이 그 무엇이든 모든 것이 나를 성장시킨다. 나는 상상력으로 내 세상을 창조한다. 나는 계속해서 매일매일 성장한다. 나는 하루가 다르게 탁월해진다. 나는 모든 일에 목표가 뚜렷하다. 나는 내 인생의 지휘권을 가지고 있다. 나는 특별하고 멋진 사람이다. 나는 용기와 자신감이 넘친다. 나는 모든 일에서 열정적이다. 내 인생은 좋은 방향으로 흐르고 있다. 나는 과거를 잊고 지금을 살아간다. 나는 언제나 운이 좋다. 내가 생각하고 내가 말하는 것은 곧 현실로 다가온다. 나는 오늘도 내가 원하는 모든 선한 일을 이룰 것이다. 나는 계속해서 성장하고 있다. 내 인생은 더 좋은 방향으로 흐르고 있다. 나는 행복한 사람이다. 나는 내 인생을 주체적으로 살아간다. 나는 나의 긍정적인 에너지를 사랑한다. 나는 긍정적이다. 나는 내 삶의 주인공이다. 나는 나를 진심으로 믿는다. 나는 좋아하는 일로 행복하게 일한다. 나는 어떤 일이든 극복할 수 있다. 나는 넘어져도 다시 일어난다. 나는 정신적, 신체적으로 모두 건강한 건강부자이다. 나는 성장이 행복한 행복부자이다. 나는 나를 사랑한다. 나는 나를 사랑할 줄 알고 사랑받는 부자이다. 나는 인류를 사랑하며 선한 나눔을 하는 부자이다. 나는 마음 먹으면 무슨 일이든 해낼 수 있다. 내 주변에는 나와 함께하는 지혜로운 멘토들이 있음에 감사하다. 소중한 사람들과 원하는 장소에서 내가 원하는 모든 것을 할 수 있음에 감사하다. 나는 충분히 똑똑하다. 나는 충분히 똑똑하고 충분히 건강하고 충분히 용기 있다. 나는 내 일에 선택권을 쥐고 있다. 나는 혼자서도 강하다. 나는 내가 가진 모든 것에 감사하다. 나는 지금 필요한 모든 걸 갖췄다. 나는 나를 믿는다. 매일 기적 같은 하루하루가 감사하다. 모든 것이 고맙다. 나는 지금 너무 행복하고 감사하다. 나에게 다양한 경로를 통해 지속적으로 점점 더 많은 돈이 들어온다. 나는 100억 원을 소유하게 되어서 너무 행복하고 감사하다. 나는 계속해서 여러 소득원을 통하여 더 많은 돈이 내게 오고 있어서 행복하고 감사하다. 나는 날마다 점점 더 풍요로워 지고 있다. 나의 돈은 내가 자는 동안에도 지속적으로 들어온다. 돈은 끊임없이 나에게 순조롭게 순환한다. 나는 불을 통해 내가 원하는 최고의 것을 누릴 것이다. 나는 불을 통해 내가 사랑하는 모든 사람을 도울 수 있다. 나는 나의 돈을 현명하게 투자한다. 돈은 내가 생각지도 못한 다양한 방법으로 흘러 들어온다. 나는 나의 삶의 풍요로움을 누릴 자격이 있다. 나의 보아 번영은 내 안에서 빛나고 있다. 나는 긍정적이고 풍요로운 삶을 살아간다. 나는 돈이 많은 것을 사랑한다. 나는 항상 나의 돈에 감사하고 관대하다. 돈은 끊임없이 나에게 흘러 들어온다. 나는 나가는 돈보다 들어오는 돈이 더 많다. 나는 매일매일 흘러 들어오는 나의 돈을 기꺼이 맞이한다. 나는 삶의 모든 면에서 풍요롭고 여유롭다. 나는 부자이다. 내 삶은 여유로우며 생활은 부유하고 풍요롭다. 나에게는 부자가 될 마땅한 권리가 있다. 나의 번영이 다른 이들을 더욱 더 풍요롭게 할 것이다. 나의 삶은 내가 원하는 만큼 부의 풍요를 누리고 있다. 나는 나에게 오는 어마어마한 돈과 풍요를 얼마든지 받아들일 것이다. 나의 돈은 나를 위해 더 큰 부와 풍요를 가져다 주고 있다. 내가 지출하는 모든 돈들도 더 큰 부와 풍요를 가지고 내게 다시 돌아온다. 돈을 버는 것은 쉽고 즐겁다. 나는 돈을 당연히 감사하게 받아들인다. 나는 돈을 사랑하며 돈도 나를 사랑한다. 부자들의 좋은 습관들을 배우는 하루하루에 감사하다. 나는 돈도 있고 시간도 있는 시간 부자가 되었다. 돈은 나의 삶 속에 자유롭게 흘러 들어온다. 나는 내가 평생 쓰고도 남을 충분한 재력이 있음에 감사하다. 모든 곳에서 모든 사람들로부터 나에게 돈이 들어오고 있다. 나는 부의 추월차선을 타고 모든 돈이 나에게 흘러 들어오고 있다. 나는 이 모든 것을 충분히 받을 만큼 가치 있는 사람이다. 나는 부유하다. 나는 부자가 될 가치 있는 사람이다. 나는 부를 통해 내가 원하는 최고의 것을 누릴 것이다. 나는 날마다 모든 면에서 점점 더 좋아지고 있다. 나는 날마다 점점 더 풍요로워지고 있다. 나는 내가 원하는 모든 것을 끌어당길 수 있다. 나는 내 삶의 모든 면에서 성공한다. 나는 명확한 꿈과 목표를 가지고 있고 그것이 정확히 언제 어떻게 실현될지 잘 알고 있다. 나는 성공한 사람이다. 내 마음은 사랑으로 가득하다. 나의 삶은 날마다 점점 더 평온해지고 있다. 모든 문제가 물 흐르듯 가장 자연스럽게 풀어진다. 나는 모든 일에 결과가 좋다. 나는 마음을 열고 우주의 모든 풍요를 받아들인다. 내가 바라던 삶이 펼쳐져 있어 너무 감사하다. 나는 무한한 가능성을 가진 사람이다. 나의 몸과 마음은 날마다 점점 더 조화를 이루고 있다. 나는 나 자신을 존중하며 내 곁에는 나를 지지하고 사랑하는 사람들이 늘 존재한다. 나는 만나는 모든 사람의 인생을 풍요롭게 한다. 나는 무엇을 경험하더라도 언제나 안전하다. 나는 날마다 모든 면에서 점점 더 좋아지고 있다. 나는 시간, 돈, 기적, 부자이다. 나는 내가 꿈꾸는 일을 하며 산다. 나는 끊임없이 배우고 바람직한 가치를 나눈다. 나는 연민의 마음으로 주변을 살뜰히 돌보며 내가 가진 것을 베푼다. 내가 지금 말하는 순간 모든 것이 다 좋아졌다. 나는 건강해졌고 내 삶은 풍요로워졌다. 새해 날은 오늘 시작되었다. 나는 모든 것이 좋아진다. 나는 나의 일에서 아주 많은 성공을 이룬다. 나는 나 자체가 기적이다. 나는 사랑받는 사람이다. 나는 내가 원하는 것을 얻을 가치가 있다. 나는 나에게 오는 모든 좋은 것들을 받아들인다. 내가 바라는 모든 것들은 모두 이루어지고 있다. 나는 스스로를 번영하는 사람들로 둘러싸이고 있다. 나의 세상에서는 모든 일들이 순조롭다. 내가 하는 모든 일이 다 잘된다. 내 몸의 세포가 날마다 회복하여 날마다 건강해진다. 나는 손대는 것마다 성장하고 번창한다. 나는 명석한 두뇌를 가지고 있다. 내가 살아가기 위해 필요한 모든 것이 언제나 충족하게 따라온다. 나는 최고가 될 자격이 있다. 나는 진정으로 성장하는 것이 행복하다. 나는 자신감이 무한하다. 나는 오늘을 살아가고 있음에 감사한다. 내가 바라던 삶이 펼쳐져 있다. 나는 내가 발전하는 과정을 즐기고 있다. 나는 늘 올바른 결정을 내린다. 내 안에는 성공을 위한 모든 것이 갖춰져 있다. 나는 내 삶에 감사한다. 나는 나 자신을 믿는다. 나는 날마다 모든 면에서 점점 더 나아진다. 나는 모든 것이 좋아진다. 나의 운명은 점점 더 좋아진다. 나는 즐거움과 기쁨으로 가득하다. 나는 사랑받는 사람이다. 나는 원하는 것을 다 가졌다. 나는 에너지가 넘친다. 나는 사랑이 가득하여 긍정적인 사람들을 끌어들인다. 나는 모든 문제의 해결책을 가지고 있다 나는 내가 사랑하는 일을 하고 내가 하는 일을 사랑한다 나는 내가 원하는 것을 의도하면 모든 것을 다 이룰 수 있다 나는 매력 있다 나는 도전을 두려워하지 않는다 나의 삶은 점점 밝아지고 풍요로워진다 내 인생은 특별하다 나는 진정 행복하고 온전한 상태이다 나는 실패에 대한 두려움이 없다 나는 아이디어가 계속 나온다 나는 살아있다는 사실에 감사하다 나는 모든 문제를 쉽게 해결할 수 있는 지혜가 있다 나는 여유를 갖고 일한다 나는 남과 나를 비교하지 않는다 나는 쓰러져도 무조건 다시 시작할 수 있다 나는 감정을 다스리는 사람이다 나는 성숙하다 나의 삶은 우주의 힘으로 조화롭게 잘 살아간다 나는 항상 딱 맞는 때에 딱 알맞은 장소에서 꼭 필요한 사람으로 필요한 일을 한다 내가 하는 모든 일들이 다 잘되고 있다 나는 특별한 사람이다 나는 특별한 사람이다 나의 모든 경험에는 배울 것이 있다 나는 모든 것을 해낼 것이라고 굳게 믿는다 나는 타고난 재능을 가지고 있다 나는 대체될 수 없는 소중한 사람이다 나는 뛰어난 체력을 가지고 있다 나는 뛰어난 체력을 가지고 있다 나는 오늘부터 내 꿈에 한 발짝 더 가까워진다 나는 무엇이든 얻을 수 있다 내가 내닿는 모든 발걸음에는 강한 성공의 힘이 있다 나는 믿음으로 내 인생을 안전하게 이끈다 앞으로 나의 멋진 삶이 설레이고 기대된다 나는 매일매일이 기대된다 나는 끌어당김의 법칙을 잘 알고 있고 실행하고 있다 나는 내가 원하는 것을 끌어당길 것이다 나는 무엇이든 배우고 해낼 수 있다 나는 내 삶을 가장 응원한다 나는 소중한 꿈을 다 이루었다 나는 진정한 나의 모습으로 살아도 괜찮다 나는 지금 당장 엄청난 행운과 좋은 기회를 받아들일 준비가 되어 있다 나는 나의 하루를 좋은 습관들로 채워간다 나는 내 꿈을 이루기 위해 충분한 자질을 갖추고 있다 나는 한 번 한다면 하는 사람이다 나의 삶과 주변에는 늘 사랑이 넘쳐 흐른다 나는 매일 발전한다 나는 나를 창조한 무한한 힘의 도움을 받고 사랑받고 있다 지금 나는 충분히 잘하고 있고 앞으로도 잘 될 것이다 나는 모든 면에서 긍정적이다 나는 가능성이 무한하다 우리 가족은 모두 건강하고 행복하다 나는 사람을 끌어당기는 힘이 있다 나는 나의 노력을 알기에 무조건 해낼 수 있다 나는 그 어떤 어려움이 온다 해도 해결할 수 있는 능력이 있다 나는 내 인생을 즐기고 있다 나는 나의 삶의 목적들을 느끼며 받아들이고 실천한다 나에게 일어난 일들이 그 무엇이든 모든 것이 나를 성장시킨다 나는 상상력으로 내 세상을 창조한다 나는 계속해서 매일매일 성장한다 나는 하루가 다르게 탁월해진다 나는 모든 일에 목표가 뚜렷하다 나는 내 인생의 지휘권을 가지고 있다 나는 특별하고 멋진 사람이다 나는 용기와 자신감이 넘친다 나는 모든 일에서 열정적이다 내 인생은 좋은 방향으로 흐르고 있다 나는 과거를 잊고 지금을 살아간다 나는 언제나 운이 좋다 내가 생각하고 내가 말하는 것은 곧 현실로 다가온다 나는 오늘도 내가 원하는 모든 선한 일을 이룰 것이다 나는 계속해서 성장하고 있다 나는 계속해서 성장하고 있다 내 인생은 더 좋은 방향으로 흐르고 있다 나는 행복한 사람이다 나는 내 인생을 주체적으로 살아간다 나는 나의 긍정적인 에너지를 사랑한다 나는 긍정적이다 나는 내 삶의 주인공이다 나는 나를 진심으로 믿는다 나는 좋아하는 일로 행복하게 일한다 나는 어떤 일이든 극복할 수 있다 나는 넘어져도 다시 일어난다 나는 정신적, 신체적으로 모두 건강한 건강부자이다 나는 성장이 행복한 행복부자이다 나는 나를 사랑한다 나는 나를 사랑할 줄 알고 사랑받는 부자이다 나는 인류를 사랑하며 선한 나눔을 하는 부자이다 나는 마음 먹으면 무슨 일이든 해낼 수 있다 내 주변에는 나와 함께하는 지혜로운 멘토들이 있음에 감사하다 소중한 사람들과 원하는 장소에서 내가 원하는 모든 것을 할 수 있음에 감사하다 나는 충분히 똑똑하고 충분히 건강하고 충분히 용기 있다 나는 내 일에 선택권을 쥐고 있다 나는 혼자서도 강하다 나는 내가 가진 모든 것에 감사하다 나는 지금 필요한 모든 걸 갖췄다 나는 나를 믿는다 매일 기적 같은 하루하루가 감사하다 모든 것이 감사하다 모든 것이 고맙다 Wednesday'd have been делать 뱃살 나